అసెంబ్లీ ఎన్నికల తేదీ దగ్గర పడుతున్న కొద్దీ నేతల ఆరోపణలు పదును తేలుతున్నాయి. శుక్రవారం ఉత్తరప్రదేశ్ లో వర్చువల్ ప్రచారంలో పాల్గొన్న ప్రధాని నరేంద్ర మోడీ సమాజ్వాదీ పార్టీపై తీవ్ర స్థాయిలో విమర్శలు గుప్పించారు. మేజర్ ధ్యాన్చంద్ జీ జైసే అనేక వ్యక్తిత్వం కి జన్మభూమి ఆర్ కర్మభూమి రహా హై. ఇస్ క్షేత్ర నే బావుజీ कल्याण सिंह जी के रूप में एक विजनरी, एक समर्पित, गरीबों, दलितों, वंचितों, पिछड़ों के लिए काम करने वाला जनप्रतिनिधि देश को दिया है. आजादी के आंदोलन में अहम भूमिका निभाने वाले इस क्षेत्र को, इस क्षेत्र के लोगों को, और जब देश आजादी का 75 वर्ष मना रहा है, तब देशवासी आपके प्रति गौरव करते हैं. मैं आज आप सबको प्रणाम करता हूं. साथियों, कल वसंत पंचमी का बड़ा महत्वपूर्ण त्योहार है. मां सरस्वती के पूजन का दिन है. मैं आप सभी को वसंत पंचमी के इस पावन पर्व के लिए अग्रिम शुभकामनाएं देता हूं. साथियों, अभी कोरोना की वजह से हम लोग रूबरू मिलते, समूह में बातें करते, उसका तो हमारा एक लंबा अनुभव है, लेकिन अब वर्चुअल मिलने का एक नया अनुभव ले रहे हैं. नए युग में नया अनुभव, और डिजिटल व्यवस्था से हम मिल रहे हैं. मुझे याद है इस साल की शुरुआत में मेरा पहला दौरा मेरठ का ही हुआ था. उस दिन मौसम खराब था और इसलिए मुझे सड़क मार्ग से आना पड़ा था, लेकिन मेरठ एक्सप्रेसवे की वजह से मैं एक घंटे से भी कम समय में दिल्ली से मेरठ पहुंच गया था. इस एक्सप्रेसवे का शिलान्यास करने का सौभाग्य देशवासियों ने मुझे दिया था. मैं इस बात का, और इस बात का ये भी सबूत है कि भाजपा की सरकार जो कहती है वो करके दिखाती है, जो काम शुरू करती है उसे पूरा करके दिखाती है. भाई और बहनों, आजादी के बाद यूपी ने अनेक चुनाव देखे, अनेक सरकारें बनती बिगड़ती देखी है. यूपी की सत्ता हथियाने नहीं देंगे. आज जिन क्षेत्र के मतदाताओं से मैं बात कर रहा हूं, वो अच्छी तरह समझते हैं कि उद्योगों के लिए, व्यापार कारोबार के लिए कानून व्यवस्था का राज होना कितना जरूरी है. कोई सोच नहीं सकता था कि यूपी में कभी अपराधी, माफिया काबू में आएंगे, लेकिन योगी जी ने कानून का राज स्थापित किया है. गुंडागर्दी करने वालों को यह समझ आया है. भाइयों बहनों, 21वीं सदी में यूपी को लगातार ऐसी सरकार चाहिए जो डबल तेजी से काम करे, डबल तेजी से विकास करे, और ये काम
डबल इंजन की सरकार ही कर सकती है। 2017 में डबल इंजन की सरकार बनने के बाद गरीबों के लिए घर बनाने की स्पीड कई गुना बढ़ी है। कनेक्टिविटी के इंफ्रास्ट्रक्चर के निर्माण की स्पीड डबल हुई है। मेट्रो कनेक्टिविटी इक्का दुक्का शहरों से आज उत्तर प्रदेश के 10 शहरों तक पहुंच रही है। एलपीजी गैस कनेक्शन का दायरा जो लगभग आधी आबादी तक ही सीमित था, आज 100% हो रहा है। साथियों, आज हम एक ऐसे संकट काल से गुजर रहे हैं, पूरा विश्व एक वैश्विक महामारी के संकट से जूझ रहा है। 100 साल में इतना बड़ा संकट कभी मानव जात को वैश्विक स्वरूप में नहीं आया। इस संकट काल में भी यूपी ने डबल इंजन का डबल लाभ देखा है। इसी कोरोना काल में अलीगढ़ में राजा महेंद्र प्रताप सिंह जी के नाम पर विश्वविद्यालय बनना शुरू हुआ। मेरठ में मेजर ध्यानचंद जी के नाम पर खेल विश्वविद्यालय स्पोर्ट्स यूनिवर्सिटी का शिलान्यास भी हो चुका है। टीके और मुफ्त राशन से लेकर रोजगार तक यूपी में योगी जी की सरकार ने हर क्षेत्र में तेजी से काम किया है। साथियों, आज यूपी में कोरोना वैक्सीन की पहली डोज 100% लोगों को लग चुकी है। 70% से अधिक लोगों को दूसरी डोज भी लग चुकी है और अभी योगी जी विस्तार से इसका पूरा ब्यौरा दे रहे थे। ये यूपी के लोगों का और आज दिल्ली से दूरी सिर्फ कुछ मिनटों की रह गई है। साथियों, जिस गाजियाबाद से यूपी का उसको गेटवे माना जाता है, उसकी कनेक्टिविटी 5 साल पहले क्या थी ये भी आप भली भांति जानते हैं। गाजियाबाद मेट्रो का विस्तार, ईस्टर्न पेरिफेरल एक्सप्रेसवे का निर्माण और हिंडन एयरपोर्ट से इस क्षेत्र की कनेक्टिविटी अब बेहतर हुई है। दिल्ली, गाजियाबाद, मेरठ रीजनल रैपिड ट्रांजिट सिस्टम इसे और मजबूती देगा। अलीगढ़ में जो डिफेंस कॉरिडोर का काम शुरू हुआ है, वो इस क्षेत्र में छोटे उद्योगों को बहुत मदद करेगा। इससे युवाओं के लिए भी रोजगार के नए अवसर बनेंगे। अलीगढ़ का ताला हो, मेरठ का कैंची उद्योग हो या फिर स्पोर्ट्स इंडस्ट्री, सरकार के प्रयासों से अब और सशक्त हो रही है। इसे वन डिस्ट्रिक्ट वन प्रोडक्ट अभियान से भी मदद मिल रही है। साथियों, इस साल के बजट से यूपी के करीब हमारे गरीब वर्ग, मध्यम वर्ग, किसान के जीवन में सार्थक बदलाव आने वाला है। जब से
ये नया बजट आया है तो पूरे देश में इसकी भूरी भूरी प्रशंसा हो रही है। ये देश के गरीब की जरूरत, मिडिल क्लास और युवा भारत की आकांक्षाओं को बल देने वाला बजट है। गरीब परिवारों, गरीब बहनों के लिए 80 लाख पक्के घर, करीब 4 करोड़ गरीब बहनों के घर में नल से जल, देश की पहली राष्ट्रीय डिजिटल यूनिवर्सिटी, ये जितने भी प्रावधान हैं वो गरीबों को, गरीब परिवारों के युवाओं को गरिमा देंगे, आगे बढ़ने की शक्ति देंगे। पानी से जुड़ी परियोजनाओं के लिए भी एक बहुत बड़ा प्रावधान किया गया है। जो पानी की कमी से जूझ रहे हैं, ऐसे यूपी के अनेक क्षेत्रों को राहत देगा। इस बजट से यूपी के गांवों और शहरों की स्वच्छता के लिए एक बहुत बड़ी राशि का प्रावधान किया गया है। प्रधानमंत्री ग्राम सड़क योजना के लिए भी जो बहुत बड़ी राशि। కోవిడ్ తగ్గితే ఈ నెల 5 తర్వాత భక్తులకు సర్వదర్శనం టికెట్లు జారీ చేస్తామని టీటీడీఈఓ జవహర్ రెడ్డి వెల్లడించారు. టీటీడీ ఉన్నతాధికారులతో ఈఓ జవహర్ రెడ్డి సమీక్షించారు. కరోనా తగ్గితే మార్చి 1 నుంచి శ్రీవారి అర్జిత సేవలకు అనుమతి ఇస్తామని చెప్పారు. కరోనా తగ్గితే మార్చి 1 నుంచి శ్రీవారి అర్జిత సేవలకు అనుమతి ఇస్తామని చెప్పారు. దర్శన టికెట్ల అమ్మే నకిలీ వెబ్సైట్లను గుర్తించి తొలగిస్తామని వివరించారు. నకిలీ వెబ్సైట్ల కట్టడికి టీటీడీ సైబర్ విభాగం నిరంతర నిఘా పెడుతున్నట్లు తెలిపారు. టీటీడీ అధికారిక వెబ్సైట్లోనే భక్తులు టికెట్లు పొందాలని సూచించారు. తిరుమలలో విపత్తుల నిర్వహణపై ప్రత్యేక కమిటీ ఏర్పాటు చేస్తున్నట్లు వివరించారు. ప్రమాదాలను ముందుగానే గుర్తించి సాంకేతిక తీసుకొస్తామని తెలిపారు. ప్లాస్టిక్ నిషేధం పటిష్టంగా అమలు చేయాలని నిర్ణయించామన్నారు. ఈ నెల 16న అంజనాద్రి అభివృద్ధి పనులకు భూమి పూజ చేస్తామని జవహర్ రెడ్డి తెలిపారు. దేశంలో నెలకొన్న నిరుద్యోగ సమస్యపై కేంద్ర ప్రభుత్వం అనుసరిస్తున్న విధానాలపై కాంగ్రెస్ నేత రాహుల్ గాంధీ మరోసారి విరుచుకుపడ్డారు. భారత్లోనే వస్తువుల తయారీకి ప్రాధాన్యమంటూ గొప్పలు చెప్పుకునే మోదీ ప్రభుత్వం హయాంలోనే చైనా నుంచి భారీ ఎగుమతులు జరుగుతున్నాయంటూ విమర్శించారు. ముఖ్యంగా మేక్ ఇన్ ఇండియా కార్యక్రమం చైనా నుంచి కొనుగోలుగా మారుతుందంటూ ఆరోపించారు. ఎన్నో ఉద్యోగాలను సృష్టించే పలు రంగాలను మోదీ ప్రభుత్వం నాశనం చేస్తుందంటూ రాహుల్ గాంధీ దుయ్యబట్టారు. చైనాకు ఉద్యోగాలు, భారత్కు మాత్రం వాగ్దానం మాత్రమే. ఎన్నో ఉద్యోగాలను కల్పించే మధ్య చిన్న తరహాతో పాటు అసంఘటిత రంగాన్ని మోదీ ప్రభుత్వం నాశనం చేస్తుంది. ఫలితం మేక్ ఇన్ ఇండియా, బాయ్ ఫ్రమ్ చైనాగా మారుతుందని రాహుల్ గాంధీ ట్విట్టర్లో ఆరోపించారు. గతంలో ఎన్నడూ లేని విధంగా 2021లోనే చైనా నుంచి దిగుమతులు 46% పెరిగాయని గుర్తు చేశారు. ఈ సందర్భంగా మేక్ ఇన్ ఇండియాకు సంబంధించి ప్రధాని మోదీ ఇచ్చిన హామీలతో కూడిన ఓ వీడియోను రాహుల్ గాంధీ ట్విట్టర్లో షేర్ చేశారు. ఇదే సమస్యపై తాను పార్లమెంట్లో లేవనెత్తిన అంశాన్ని రాహుల్ గాంధీ పేర్కొన్నారు. ఇదిలా ఉంటే పార్లమెంట్ బడ్జెట్ సమావేశాల్లో భాగంగా రాష్ట్రపతి ప్రసంగానికి ధన్యవాదాలు తెలిపే తీర్మానంలో భాగంగా లోక్సభలో ప్రసంగించిన రాహుల్ గాంధీ గత 50 ఏళ్లలో ఎన్నడూ లేనంతగా ప్రస్తుతం దేశంలో నిరుద్యోగ సమస్య ఏర్పడిందంటూ ఆవేదన వ్యక్తం చేశారు. కరోనా సమయంలో 84% కుటుంబాలు తమ ఆదాయాన్ని కోల్పోయాయన్న ఆయన లక్షల మంది నిరుద్యోగులుగా మిగిలారని అన్నారు. అయినప్పటికీ మోదీ ప్రభుత్వం పేదవారి పొట్టకొట్టి ధనికులకు పంచిపెడుతుందని దుయ్యబట్టారు. మరోవైపు భారత్ భద్రత తీవ్ర ప్రమాదంలో పడిందని రాహుల్ గాంధీ మన విదేశీ విధానంలో తీవ్ర లోపం కనిపిస్తుందని ఆరోపించారు. సిద్దిపేట జిల్లా హుస్నాబాద్లో గిరిజనుల ఆత్మగౌరవానికి ప్రతీక అయిన బంజారా భవన్ను తక్షణమే స్థలం కేటాయించి నిర్మించాలని ఉమ్మడి కరీంనగర్ జిల్లా గిరిజన సంఘాల జేఏసీ చైర్మన్ భీమా సాహెబ్ రాష్ట్ర ప్రభుత్వాన్ని డిమాండ్ చేశారు. హుస్నాబాద్లో ఏర్పాటు చేసిన మీడియా సమావేశంలో ఆయన మాట్లాడారు. గిరిజనుల ఆత్మగౌరవ ప్రతీక అయిన బంజారా భవన్ నిర్మించాలని చెప్పేసి
గిరిజన సంఘాల జేఏసీ తరపున ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం. హుస్నాబాద్ నియోజకవర్గ కేంద్రంలో ఒక బంజారా కమ్యూనిటీ హాల్ నిర్మించాలని ఎన్నో ఏళ్లుగా ప్రభుత్వాన్ని కోరుతా ఉన్నాం. దానికి అనుగుణంగా ప్రభుత్వం కూడా రేపే ఇస్తాం మాపే ఇస్తాం వెంటనే శంకుస్థాపన చేస్తాం ఎలక్షన్ కోడ్లు ఉన్నాయి ఆ సమస్యలు ఉన్నాయని చెప్పేసి సంవత్సరాల తరబడి దాటవేస్తుంది తప్ప ఇప్పటి వరకే బంజారా భవనానికి శంకుస్థాపన చేసిన పాపాలని గడిచిన 7 సంవత్సరాల కాలంలో ఈ 7 సేవల జయంతి సభలో ప్రతిసారి గిరిజనులు మా బంజారా భవన సంగతిని తక్షణమే దాన్ని భూమి పూజ చేయండి అని చెప్పేసి ప్రతి జయంతి సభలో అడుగుతా ఉన్నాం. కానీ ఏదో ఒక కారణం చెప్పి ఎన్నికల కూడానో లేదా ఇంకేదో లీగల్ సమస్య అని చెప్పి ఇంకేదో రెవెన్యూ సమస్య అని చెప్పేసి ప్రభుత్వం దాటవేస్తుంది. కానీ ఇప్పటి వరకు మాత్రం బంజారా భవనానికి శంకుస్థాపన చేయడం లేదు. కనీసం స్థలం కూడా కేటాయించిన పాపాలు లేదు. ఎందుకు ఈ గిరిజనులపై బంజారాలపై ప్రభుత్వానికి ఇంత వివక్షత అని చెప్పేసి మేము బాధపడుతున్నాం. ఈ ప్రాంతంలో ఉన్న గిరిజన ప్రజాప్రతినిధులు అదేవిధంగా గిరిజన మేధావులు విద్యార్థులు ఉద్యోగులు అందరూ కూడా ఆలోచించాలని విజ్ఞప్తి చేస్తాము. స్వయాన ఎమ్మెల్యే గారే భూమి పూజ చేసేసి ఈ 2 ఏళ్ల కాలంలో దాదాపు ఒక 3-4 కులాల వారికి వాళ్ళ భవనాలకి శంకుస్థాపన చేశాం. మేము దానికేమో అడ్డు చెప్పట్లేదు బాధపడలేదు చాలా సంతోషం. కానీ ఈ గిరిజనులకి ఈ హుస్నాబాద్ నియోజకవర్గం చుట్టుపక్కల దాదాపు 70 తండాలుగా ఉన్న ఈ గిరిజన ప్రాంతంలో ఉన్న ఈ బంజారాలకి ఎందుకని ఇక్కడ బంజారా భవనానికి మీరు స్థలం ఇవ్వడానికి మీ మనసు ఒప్పుకోవడం లేదు? ఎందుకని దాదాపు ఈ 10 సంవత్సరాలుగా మీరు దాటవేస్తా ఉన్నారు? ఎందుకు ఈ గిరిజనులపై ఇంత వివక్షగా ప్రదర్శిస్తున్నారో ఒకసారి ఆలోచించమని చెప్పేసి మేము ప్రభుత్వాన్ని అదేవిధంగా ఈ నియోజకవర్గాన్ని ఏలుతున్న ప్రజాప్రతినిధులను మేము కోరుతా ఉన్నాం. ఇప్పటికైనా మేము కోరుతా ఉన్నాం తక్షణమే ప్రభుత్వం స్పందించి మళ్ళీ 14వ తేదీ నాడు సేవల జయంతి వస్తా ఉంది. ఆ జయంతిలో మళ్ళీ మీరు ఏదో ఒక మాయా మాటలు చెప్పేసి చేతులు దొరికిపోయే ప్రమాదం కూడా మళ్ళీ కొంచెం ఉంది. అందుకని ఈ ప్రాంతంలో ఉన్న గిరిజన విజ్ఞప్తి చేస్తాను. గిరిజన విద్యార్థులు ఉద్యోగులు నిరుద్యోగులు మేధావులు అందరి విజ్ఞప్తి చేస్తా ఉన్నాం. ఈసారి కనుక బంజారా భవన్ శంకుస్థాపన జరగకపోతే రానున్న కాలంలో ఈ ఒక బంజారాలో ఉనికికే ప్రమాదం ఏర్పడే అవకాశం కూడా ఈ ప్రాంతంలో ఉంది. అందుకే దాని కొరకు అన్ని గిరిజన సంఘాలుగా ముందుకొచ్చాము. ప్రభుత్వం మెడలు వచ్చిన సరే ఈ నియోజకవర్గంలో బంజారా భవన్ శంకుస్థాపన చేసే వరకు పోరాటాలకు కార్యాచరణ చేయాలని చెప్పేసి మేము రూపొందిస్తాం. అప్పటి అందరూ కలిసి రావాలని చెప్పేసి కూడా విజ్ఞప్తి చేస్తాము. ఇప్పటికైనా దాటిపోయింది ఏం లేదు. వెంటనే శంకుస్థాపన చేసి పనులు ప్రారంభించాలని చెప్పేసి ప్రభుత్వాన్ని మేము కోరుతాము. లేని పక్షంలో మాత్రం ఈ ప్రాంతంలో ఉన్న ఈ రాష్ట్రంలో ఉన్న గిరిజనుల అగ్రహానికి మాత్రం తప్పకుండా ఈ ప్రభుత్వమే బాధ్యత వహించవలసి ఉంటుందని చెప్పేసి హెచ్చరిస్తాము.